মামলা করিও কিছু করতা পারতা নায় যে আরিফ ভাই আমরার টেকা দি নির্বাচন করছইন, তাইন আমরার পকেটো ভরা। মুশারফরে জিকাইলাম যে ভাই টেকা দিতা নায় নি, বাদে কইলো না ভাই দিতাম নায়। বাদে ওইটা কইলো যে ভাই মামলা করিও কিছু করতা পারতা নায় যে আরিফ ভাই আমরার টেকা দি নির্বাচন করছইন, তাইন আমরার পকেটো ভরা। তুমি মামলা দিয়া দেখি কিতা করতায় পারো। লাস্টে দি আমি অনেক চিন্তা ভাবনা করিয়া মামলাত গেছি না, এখন শেষ পর্যায়ে এমন পর্যায়ে আইছে, আমার ফোনও ধরের না, বয়সেরও কোনো রিপ্লাই দেন না। এর লাগি আজকে আমরা সংবাদ মানববন্ধন করছি। বাংলায় টেকা হিসাব করলে প্রায় 29 লাখ 90 হাজার, আর এমবিসিপি বাবদ আরও নিচে 1 লাখ 20, 1 লাখ 20, 2 লাখ 40। এমএক্সের পর ভয়ঙ্কর প্রতারণার ফাঁদ পেতে পথে বসিয়েছে সিলেটের অন্তত 50 জন তরুণ তরুণী। এই ফেমেক্স এমন একটা প্রতিষ্ঠান, যারা বলেছে 30 দিনের মধ্যে London work permit visa দিবে। এরকম ভয়ঙ্কর ফাঁদ পেতেছে। এক একজনের কাছ থেকে 30 লক্ষ, 32 লক্ষ, 35 লক্ষ এবং কি 39 লক্ষ টাকা নিয়ে পালিয়েছে এই ফেমেক্স। অনেকেই লন্ডনে যাবে এই আশায় বিয়ে করেছে, সন্তান সন্ততি হয়েছে, কিন্তু ভিসা হয়নি। আজ সংসার নষ্ট, মায়ের কান্না শুনছেন, মেয়ের আর্তনাদ শুনছেন, ঘরের সংসার আজ টিকতেছে না এই ফেমেক্সের কারণে। আমার নাম নেসার আহমদ সাগর, আমার বাড়ি জগন্নাথপুর থানার ফাটলি গ্রাম। আমি ফেমাক্সো আইছলাম 2024-র জুন মাসো। তারা কইছিল যে আমার রেডি কোর্স আছে, তখন আমার টেকা পয়সার লেনদেন বাদে দেখা গেল যে আমার যে কোর্স লেটার দিছে তারা ওটাও ফেক। আমি তারারে সকলতায় 19 হাজার পাউন্ড দিছিলাম, 19 হাজার পাউন্ড আর এমবিসি ফি আলাদা। তে হে কইলো যে যদি কাম না অয় তাইলে 1 মাসর ভিতরে আমার টেকা রিটার্ন। তারপরে যে সময় course letter fake দিল, এমবিসি থাকি ফোন আইলো যে course letter fake, আর আমার 10 বছরর লাগি ব্যান মারছে। তখন আমি তারে ফোন দিলাম, তখন হে আমার কাছ থাকি টাইম লইলো, টাইম লইতো আছে। লাস্টে দি এমন পর্যায়ে আইছে যে কইছে নির্বাচন পরে দিব। এখন নির্বাচন পরে যে সময় আইলো, জিকা করলাম যে টেকা কুনদিন দিতায় ভাই, হে আমার ওইটা কইলো যে ভাই টেকা তো এখন দিতাম পারতাম নায়, আরো 6-7 মাস অপেক্ষা করা লাগবো। বাদে কইলাম কিতার লাগি, অতদিন ধরি তুমি তারিখ কররায়, কিতার লাগি টেকাটা দিতায় পারতায় না, ইটা কও। বাদে কয় ভাই ইটা তো আমি কেউরেও কইরাম না, তে তুমারেও কইতাম না। বাদে কইলাম ভাই আমারে কও, আমারে কইলে আর কেউরে কইতাম না, কুনু সমস্যা নাই। বাদে কইলো যে ভাই নির্বাচনর সময় যে আমার কাছ থাকি বিএনপির অনেক বড় বড় লিডার অকলে টেকা নিছইন, তে তারার নাম আমি ভাঙরাম না, তে আপনে যেহেতু আমারে রিকোয়েস্ট কররা, তো ও কারণে আমি নাম ভাঙরাম। আমার কাছ থাকি মন্ত্রী আরিফ ভাই টেকা নিছইন, আমি কেউরে এখনো হুনাইছি না, আপনারে হুনাইলাম। আর হেদিন আমার লগে ফোনে মাতছে, রেকর্ড আমি করতাম পারছি না, বাট হেদিন ফোনে মাতছে, একটা প্রমাণ আছে আমার কাছে।